এই যে বাবা। ভাই, ভাই, ভাই। বাটি যদি আগাড়ি যাইতাম, মারো। মুততে উঠতে নেই, কেন কে মুততে উঠতে পারতে না? না, না। মুততে না নি? না রে সোনা, মুতে দিলে মুতে না ঘুমাইবি। বেদিশার ঘরে বেদিশা, সেইনর ঘরে সেইন কুনানোর, যে কাম মারছে আমারে। কইছে রে বা সোনা, তোর মুখখানটা তালা, তুই আর মাতিস না। আব্বারে একটা কথা কইরাম, কইরাম, ও তারে লইয়া যে যাইরাম, আপনে তো মুরব্বি মানুষ, আপনার লগে কেউ ঢং তামশা করতো না, আপনে আগলো চিপা মারি গিয়া হামাই দিবা। কিন্তু আমি তো তার দুলাভাই, ইখানো কিবার তান হালা হালি আছইন, তার হালা হালিন্তে আমার লগে ঢং করবা। আপনে কিতা এক্সপ্রেস লইছলা নি, অখন মারতে অইবো গেইটো। তা আপনার জানে এসপা টেসপা কুনতা লাগতো না। তাইন তাইন ঢং করলে খালি অইবো নি, আমি ঢং পারি নি। যা মাবুদ ঢং, এমন ঢং আরম্ভ করে যে আপনার নিদি খালি বাড়াই বলা। ওয়াহ! ওয়াহ! থু, ওলা দিন। দূর গুলাম বাচ্চা, দামান্দে বালা কথা কর, এক্সরে লওয়ার তো দরকার আছিল, মাইলে নুরি। আমার এক্সরে লইতো না নি, আমার শ্বাসকষ্ট, হিনো গিয়া যদি আমার অবস্থা খারাপ অয়, আমার ইনো লাল লইছত না নি। দূর, দূর, বেদিশা নি মাত মাততো না। দামান্দে কইরা গেইটো মারইন যে এক্সরে অগুন কথা। বুঝাও গো মাই, বুঝাও। দুনিয়ার সবতা চিনইন, সবতা জানইন। আমার লগে হটলা হটলি করাত এক্সপার্ট। আমার লগে রাগ গুছা দেখানিত এক্সপার্ট। কিন্তু ইগু জানইন না নি? ইগু অইলো বিয়ার স্প্রে, ওলা আনতেন ফুস করি আপনার কান ফেনা বার অয়, বুঝছো? বাবা, ওলা যে মারইন না, আলা লাইন, তারে যেন টেকা লইন বাকি, ও তাড়ি কই। আর তার লাগি হগু কইরা লইতা। আপনে মরতা উঠতা না অত সহজে, বুঝছইন নি? আরো আমার লগে জ্বালাইবা, আমার লগে দরবার করবা, এর বাদে মরবা। আপনার তান তো বহুত শক্ত। আলু দিবান যদি খাইলে না নি, অত শ্বাসকষ্ট বাড়ি যায় নি।